여러분, 엄마입니다. 오늘은 제 딸이 유무차별을 당해서 제가 그냥 복수할 거예요. 어머, 다루야. 그 사람 이름이 뭐였지? 아우, 네. 네, 반모요? 네, 난 98살이야. 네, 근데 반모 안 맞아요. 안녕하세요. 어머, 아시는 분이구나. 잘 됐네요. 저 화장실 좀. 여러분, 저 왔어요. 왜 다 삭제된 메시지를 도대체 무슨 얘기를 하셨어요? 궁금하네요. 잠시만요. 나 윤차씨? 이름 그대로 윤차를 하셨던데 혹시 다루라고 아세요? 아까 들어왔는데 걔가 제 딸이거든요. 윤차님, 제 남편이 경찰인데 정말 감사하게도 사이버 쪽으로 일을 하거든요. 이미 윤차했던 거 증거 다 제 폰 저희 집 컴퓨터 태블릿에 저장이 되어 있어요. 요즘 세상이 좋아졌네요. 그리고 눈팅하고 했던 지나가던 유명님도 같이요. 아주 시원한 사이다였어요. 그럼